หนึ่ง สอง สาม สี่ หนึ่ง สอง สาม สี่ เอาสามเส้นทางกลาง เฮ็ดหู เริ่ม หู ตา จงสนไว้ถักหางสิง จงขึ้นมาเกี่ยวมาพี้ให้มันฮอดอยู่ประมาณนี้ เอาก็มาเกี่ยว ด้ายนี่ความยาวที่เฮาวัดมาแทกมาก็คือวาปลาย บ่ถึง 2 วา กะเอา เกี่ยวไว้นี่ แล้วก็มาสอดพี้บัดนี้ สอดทางในออกมา ก็เอาหูน้อยหูใหญ่ เอาค่ากันกับปลายนั่นน่ะ เอาประมาณนี้ แล้วก็เกี่ยว เกี่ยวรอบหนึ่ง สอดเกี่ยวไว้รอบหนึ่ง ขอบดีเทะเสียกก็ได้ ประมาณนี้ เอาจักสามรอบ มันสิเป็นหกเส้น ทั้งในสาม ทั้งนอกสาม บางคนเขาเจ้าก็มีสูตรของเขาเจ้าอยู่ เฮ็ดหูก็เลย บ่คือกันดอก สูตรไผสูตรมัน นี่ ทางในแล้วก็สอดออกมา สูตรไผสูตรมัน สามรอบ สามรอบทั้งในสาม ทั้งนอกสามเส้น เป็นหกเส้น บ่มีขาด อันรุ่นนี้ล่ะ บ่มีหลุด ก็สอดเข็มเข้าไป นี่มันสิเป็นแบบนี้ หยักมาเลยบัดนี้ กึ๊บ นี่ หยักให้แน่น ถักไปให้มันได้ลายเก่า คันบ่ลายเก่ามันสิบ่คือกัน นี่ ประมาณนี้ ถอดเข็มออกก็ได้ มันค่อยเฮ็ดง่าย บัดนี้มันค่อยแล่นดี แต่ว่าก็สูตรไผสูตรมันเด้อพี่น้อง แล้วแต่ผู้ใดสิเฮ็ดสูตรใด เฮ็ดบ่คือกันเด้ เฮ็ดหูก็ได้ สูตรของเฮาเอาแบบนี้ แล้วแต่ผู้สิเฮ็ดไวเฮ็ดช้า เข้าให้มันเรียงเส้นเรียงเส้นกัน คลิปของมันบ่ได้ตัดต่อเลยพี่น้อง ยาวไปเลย ต่อเนื่องไปเลย ดึงให้มันหัดจักหน่อย กลับทางกัน เวลาสอดเชือกอย่าสู่หลงทางก็แล้วกัน คันหลงทางสิไปคนละลายกัน หลงทางอีกแล้ว หลงทางไปคนละลายเลยเด้อ นี่ ออกมาก็สิประมาณนี้ รัดให้แน่นเด้อ จิบนี่ แล้วสองหู หูข้างนั้นแล้วแหละ บัดนี้เราก็มาใส่เข็ม บัดนี้เราก็มาใส่เข็ม โอ้ ด้ายยาว เผื่อไว้หลายเติบอยู่ ด้ายชุดเนี่ย เสร็จแล้วเนี่ยพอดีคัก อึ๊บ บัดนี้เราก็สิมาเฮ็ดให้มันเป็นหางสิง บัดนี้เราสิเฮ็ดลงมาตามเส้นไม้ตอก อันนี้เอาสอดกันเข้าจั่งซี้ กึ๊บ เกาะกัน ให้มันเกาะมันดึงกันไว้ แล้วก็มาเสียบเข้านี้ บ่ได้ยาก ออกมานี้ แล้วก็มาเกาะเอาทั้งเทิงพี้ไว้ อันนี้ นี่ มันสิดึงสิจ่องกัน บ่ให้หูมันดึงหลุดขึ้นไป บ่ให้มันหลุดขึ้นไปทางพุ้น มันสิเกาะกันไว้ เอาเส้นด้ายเกาะกันไว้ ปึ๊บ เพื่อว่ามันสิยึดติดกับตัวกะต่าไว้ บ่ให้เฉพาะปากอันขอบมันนี่ คันเอาแต่เฉพาะขอบนี่ มันสิรับน้ำหนักบ่ไหว มันสิหลุดออกไป มันสิขาด เราก็มาเกาะใส่กับอันนั้นไว้ เส้นตอก นี่ ตอกที่เราสาน โดยเราก็ยัดติดกับอัน เรายัดติดกับอันตอกซั่งนี่ไว้ เกาะกัน คือดึงลงมาเนี่ย มันสิเกาะสิดึงกันไว้เด้ นี่ข้ามมาอีกสองเส้น ข้ามสองเส้น เส้นฟูนี่แหละ คันเส้นจมมันสิแล่นขึ้น เอาเส้นฟู เกาะปั๊บคือเก่า เฮาสิเฮ็ดน้อยเฮ็ดหลายตามใจเฮา แล้วแต่ผู้มัก ผู้มักเลิกเฮ็ดลงมาเลิกกะเฮ็ดลงมาเลิก คันผู้บ่มักเฮ็ดลงมาเลิกกะสิเอาแค่ใดกะเอา กะเอา ของเฮานี่ประมาณ 10 11 นี่แหละ หนึ่ง สอง สาม สี่ ห้า หก หกละ 37 กับตัวนี้ มันก็บ่ลงเลิกปานใด เพราะว่ามันตอกสานมันเส้นน้อย ตอกสานเส้นน้อยจั่งซี้ เอา 10 กว่ามันก็ได้ อันนี้เฮาก็สิกะเอา ข้างนั้นเฮาเอา 10 11 ข้างนี้ก็สิประมาณกันหั่นน่ะ เอามันพอๆ กันหั่นน่ะ มันบ่พอกัน บ่เท่ากัน มันก็บ่นั่น มันเบิ่งมันบ่เข้านั่นกันปานใด บ่สัมพันธ์กันปานใด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า เอาจัก 11 คันตอกสานเส้นใหญ่ๆ เอา 10 เอาแค่ 10 ก็ได้ หรือสิเอา 8 ก็ได้ อันนี้ตอกสานมันเส้นน้อย ตอกสานเส้นน้อยมันสิบ่เลิกปานใด พอแล้ว พอแล้ว เฮาก็สอดฮัดไว้นี่ละ ถิ่มส่วนด้ายหรือสิจูดเอาโลดก็ได้ ที่ผู้ด้ายเหลือหลาย จำนี้เฮาจะตัด ตัด เรียบร้อย นี่ ถักหางสิง มันนี่ด้ายเส้นนี้ ส่วนนี้เฮาก็มาเฮ็ดลงข้างนี้ เฮ็ดคือกันนี่ล่ะ เฮ็ดลงข้างนี้ เฮ็ดคือกัน เอา สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ เฮ็ดหูกระต่าย คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ